పంచుల కోసం పక్క దేశం పోయిండట వెనకట్టుకోక ఆయన. ఇప్పుడైతే అవసరమే లేదు. ఎందుకంటే పక్క రాష్ట్రంలో అన్పగూడా లెక్క అగ్వసగ్వకు దొరుకుతున్నాయట. పండుగకి ఇంకా షాండోల టైమే ఉంది గానీ ఏపీలో పందెం కోళ్ళ ఆట అప్పుడే శురువైంది. పొలిటికల్ లీడర్లు పంచులతోని పందెం కోళ్ళ ఆటను చూపిస్తుంటే చూసినోళ్ళు గిలగిల కొట్టుకొని దిమ్మెర పోతున్నారు. ఏపీ సీఎం జగన్ సార్ ఈ నడుమ హుషారు గోళీలేమని వేసుకున్నాడా ఏంది? స్పీచ్ షురూ చేస్తే అయిపోయేదాకా పంచులతో మున్ము పెడుతున్నాడు. జనసేన పార్టీ అధ్యక్షుడు పవన్ కళ్యాణ్ సార్ పేరు యాద్ చేయకుండా అసలు జగన్ సార్ స్పీచే ఉంటలేదు. విద్యా దీవెన కార్యక్రమంలో స్పీచ్ ఇచ్చిన జగన్ సారు పవన్ కళ్యాణ్ సార్ కు పంచుల మీద పంచులేసి పాత పగలన్నీ తీర్చుకునే ప్రయత్నం చేసిండు. చూస్తారా మీరు కూడా? ఇగో రౌండ్ జల్ది రాపోరి. పక్క రాష్ట్రంలో శాశ్వత నివాసం ఉంటూ పక్కవాడు సీఎం కావాలని ఏకంగా పార్టీ పెట్టిన వాడు బహుశా దేశ చరిత్రలో ఎవడో ఉండడు ఈయన తప్ప. ఎవరైనా ప్రజల కోసం త్యాగాలు చేసేవాడిని చూశాం గాని ఏకంగా ప్యాకేజీల కోసం త్యాగం చేసేవాడిని మాత్రం బహుశా ఎప్పుడు చూసిండం. రియల్ లైఫ్ లో ఈ పెద్ద మనిషి ఏ భార్యతోనూ ముచ్చటగా కనీసం 3-4 సంవత్సరాలైనా కూడా కాపురం చేసి ఉండడు. ఆడవాళ్లను కేవలం ఆట వస్తువులుగా మాత్రమే చూస్తూ పెళ్లి అనే ఒక పవిత్ర వ్యవస్థను మంటగలుపుతూ 4 ఏళ్లకోసారి పెళ్లి చేసుకోవడం, మళ్ళీ విడాకులు ఇచ్చేసేయడం. ఇలాంటి ఆయనేమో చంద్రబాబు నాయుడుతో వివాహ బంధం కనీసం 10-15 సంవత్సరాలైనా ఉండాలి అని చెప్పి. ఎట్లుంది జగన్ సార్ సుప్రభాత సేవ? దత్తపుత్రుడు అని పవర్ స్టార్ మాస్ ర్యాగింగ్ చేసిండు జగన్ సారు. ఈయన ఏం మనిషో ఏమో, ఎవరైనా సీఎం అయితందుకు పార్టీ పెడతాడు గానీ పక్క పార్టీ మనిషిని సీఎం చేస్తేందుకు పార్టీ పెట్టిన ఒకే ఒక్క లీడర్ పవన్ కళ్యాణ్ అని గాలి తీసిండు. బాబు కండ్లలో ఆనందం చూస్తేందుకు ప్రజలను మోసం చేసి పార్టీని స్థాపించిన గనుడు మన పవన్ కళ్యాణ్ సార్ అని సెటరేసిండు. ఆయన ఏందో ఆయన ఎవ్వరమేందో అస్సలు సమాధి కాదు. ఏదో కార్లను మార్చేసినట్టు భార్యలు మార్చేస్తుంటాడు. పెళ్లి చేసుకుని ఏ ఒక్కరితో సంవత్సరం పాటు కలిసి ఉండడానికి గరమయ్యిండు. ఇగో ఇది పవన్ కళ్యాణ్ కు లేడీస్ మీద ఉన్న గౌరవం అని కౌంటర్ వేసిండు. కానీ పొలిటికల్ గా అయితే చంద్రబాబుతో పెళ్లి బంధాన్ని ఎంత లేదన్నా 10 ఏళ్ళు ఉండేటట్టు చూడాలని క్యాడర్ గా చెప్పేసిండు. అందుకే ఆయన త్యాగాల త్యాగరాజుగా చరిత్రలు నిలిచిపోతారని పంచులతో చెండాట ఆడుకున్నాడు.